立法院新的會期是邀請行政院長卓榮泰去到立法院來進行報告，也毋過國民黨立委呢一開始先共阻礙，後來是有予伊爬上台頂去報告。也若卓榮泰也有講著這總預算的爭議，另外呢，這行政院拜四敢會提出覆議咧？這卓榮泰是無表明，伊干焦強調講會用合法佮合憲的方式來救濟。行政院長卓榮泰一上台，就予國民黨的立委抵制，民進黨的立委趕緊反制，話講欲開會，場面真亂。卓榮泰敢若會當先轉去伊的位，立法院長韓國瑜出面維持場面，抵制行動無10分鐘就結束。卓榮泰重新上台做施政報告，強調國內有五大要緊的問題：人口對策、拍詐騙反毒品、人才人力、穩定物價、佮能源轉型。毋過雄雄講著總預算案的爭議，然後再經過大幅的刪減，我們的今年預算就會比去年少，六都的預算都在增加，但是為什麼中央政府的預算卻必須要比去年少？難道我們新增的這個項目都不要做嗎？哪一項不重要？總預算的局面猶未解決，外界預估行政院提覆議的時間點可能佇27行政院會。毋過卓榮泰敢若回應，閣咧研議合法合憲的救濟，也向朝野發聲講團結比啥攏較重要。毋過到施政的質詢，總預算案閣成做藍委佮卓榮泰對峙的話題。舊年予你80箍啊，有魚有肉啦。舊年予你100箍啊，恁逐工咧辦桌啦。今年予你120箍啦，你講無錢買無錢買衛生紙，逐工咧騙吼。情緒性的謾罵吼，所以我實在沒有辦法合理的跟你做政策的討論。您認為您是史上最什麼什麼的院長？來，最富裕的院長。富裕。富裕啊。哦，富裕啊。附議最多的院長，您是史上最難為的行政院院長。因為立法院的新會期，藍營講欲推民生法案，發聲講興護勞工7工假。毋過卓榮泰表態講，國定假日規工的調整必須愛對國家有意義，才會當採取全國一致的原則。也希望以社會付出成本上低來增加，會當公開理性討論。也若內政部長劉世鋒是希望維持這擺的狀況，強調勞基法規定的工時已經和軍公教仝款，制度欲建立愛有共識。公視新聞採訪報導。